హాయ్ హలో నమస్తే వెల్కమ్ టు అవర్ ఛానల్. నేను మీ ప్రమీల. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నాకు కామెంట్లో చెప్పండి. అండ్ అలాగే ఈరోజు నేను ఫ్రిడ్జ్ కోసం వేట మొదలుపెట్టాను అనమాట. ఏం లేదు, నేను ఒక ఫ్రిడ్జ్ తీసుకుందామని చెప్పేసి కొన్ని షాప్స్ అయితే సర్చింగ్ చేశాను కాకినాడలో. ఎందుకంటే ఇప్పటిదాకా నాది సింగిల్ డోర్ అనమాట ఫ్రిడ్జ్ అనేది. సో అది ఒక 10 ఇయర్స్ నుంచి నేను యూజ్ చేస్తున్నాను. 10 ఇయర్స్ అయిపోతుంది అది తీసుకొని. సో ఫ్రిడ్జ్ చేంజ్ చేద్దామని చెప్పేసి ఏ ఫ్రిడ్జ్ అయితే బాగుంటుంది ఏంటి అని నేను కాకినాడలో కొన్ని షాప్స్ అయితే చూశాను. సో అక్కడ ఏమేమి ఎలా ఉంటాయి ఏంటి అని చెప్పి ఫస్ట్ అయితే నేను ఐనాక్స్లో రిలయన్స్ ఉంటుంది కదా, సో అక్కడికి వెళ్ళాను అనమాట. అక్కడికి వెళ్తే చూసిన తర్వాత అయితే ఫ్రిడ్జెస్ అయితే చాలా ఉన్నాయి. అండ్ ఏది తీసుకోవాలో కూడా చాలా కన్ఫ్యూజ్ అయిపోతాం అనమాట. అన్ని మోడల్స్ అయితే ఉన్నాయి, గ్రే కలర్లో, బ్లాక్ కలర్లో అండ్ ఫ్లవర్ డిజైన్స్లో, ఇంకొకటి వచ్చేసి వైట్ కలర్లో, ఇలా చాలా ఉన్నాయి. కానీ వైట్ కలర్ అనేది రేర్, బట్ మిగతా గ్రే అండ్ బ్లాక్ కాంబినేషన్స్లోనే ఎక్కువ ఇప్పుడు ఫ్రిడ్జెస్ అనేవి మనకి కలర్స్ ఉంటాయి కదా. సో ఇక్కడ చూస్తే మనకి కన్వర్టబుల్ ఫ్రిడ్జెస్ ఉన్నాయి డబుల్ డోర్లోనే, అండ్ నార్మల్ ఫ్రిడ్జెస్ కూడా ఉన్నాయి. అండ్ కన్వర్టబుల్ అయితే ఒక ప్రైజు, నార్మల్ అయితే ఒక ప్రైజు, అలా కూడా ఉన్నాయన్నమాట. ఇంకా కార్డ్ మాస్టర్ ఫ్రిడ్జెస్ కూడా ఉన్నాయి. ఇంకా ఫ్రెంచ్ డోర్కి వచ్చేస్తే ఫ్రెంచ్ డోర్ ఫ్రిడ్జెస్ అయితే మనకు అంత రేంజ్ కాదు, కానీ ఏదో నాకున్నంతలో మనకి తగ్గ బడ్జెట్లో ఫ్రిడ్జ్ అనేది చూద్దామని చెప్పి వచ్చాను. కాకపోతే నాకు ఈ ఫ్రిడ్జ్ అయితే నచ్చింది. ఫ్లవర్స్ వచ్చి గ్రే కలర్లో, ఇది కన్వర్టబుల్ అయితే కాదు, నార్మల్ అనమాట. ప్లస్ ఏంటంటే ఫ్రిడ్జ్ బాగుంది కానీ లోపల స్పేస్ అనేది తక్కువ ఉందన్నమాట. బాడీ అనేది కొంచెం ఎక్కువ ఉంది కానీ లోపల స్పేస్ అనేది తక్కువ ఉంది. దెన్ నెక్స్ట్ ఇది చూసారు కదా, ఫ్రెంచ్ డోర్ అనమాట. చూడండి ఎంత బాగుందో. గ్రాసరీ మొత్తం కూడా మనం ఇందులో సర్దేయచ్చు, అంత బాగుంది. నాకు కొంచెం కోల్డ్ చేసింది అనమాట, వాయిస్ అనేది కొంచెం ఇబ్బందిగా ఉంటే కనుక ఎక్స్క్యూజ్ చేసేయండి, ఓకేనా. అండ్ అమ్మ నేను ఉన్నప్పుడు వెళ్ళాము, మొత్తం ఫ్రిడ్జెస్ అన్నీ కూడా చెక్ చేసుకున్నాం అనమాట ఒకసారి, మోడల్స్ ఎలా ఉన్నాయి ఏంటి అని చెప్పి. అండ్ ఈ ఫ్రెంచ్ డోర్ ఫ్రిడ్జెస్ అయితే మనకి 1,60,000, 1,50,000, 1,40,000, ₹1,00,000 తప్ప ఇంకా అంతకు మించి తక్కువలో అయితే మనకి ఈ ఫ్రెంచ్ డోర్ ఫ్రిడ్జెస్ అయితే అవైలబుల్ లేవు. బట్ సూపర్ ఉన్నాయి తెలుసా, ఒక బీరువా లెక్క ఉన్నాయి ఇవన్నీ కూడా. మనకి నెలకు ఒకసారి సరుకులు వచ్చేసుకుంటాం కదా, అవి పాడవకుండా ఉండడానికి, ఎక్కువ రోజులు నిల్వ ఉంచుకోవడానికి, అవన్నీ కూడా మనం ఇందులో ఆర్గనైజ్ చేసుకోవడానికి ఫ్రిడ్జెస్ అయితే చాలా చాలా బాగుంటాయి. బట్ మనకు అంత రేంజ్ కాదు. ఏదో నేను డబుల్ డోర్లో తీసుకుందాము తక్కువలో అనేసి వచ్చానమాట. నేనైతే చాలా ఫ్రిడ్జ్లు చూశాను, చాలాసేపు చూసుకున్నాను కానీ మొత్తానికి ఏది తీసుకోలేదు. మా వారితో తిట్లు అనమాట. యాక్చువల్లీ ఏంటంటే మనం ఏదైనా తీసుకున్నామంటే అందులో మన సాటిస్ఫాక్షన్ అనేది ఉండాలి. అది మనం ఎంత తక్కువలో తీసుకున్నా, మన బడ్జెట్లో తీసుకున్నా, అది మనకి నచ్చేది అయితేనే మనకి ఫీల్ అనేది బాగుంటుంది. సో ఏదో ఉందని తీసుకుంటే మాత్రం నేను ఏంటంటే దాన్ని చూసినప్పుడల్లా నాకు అదో ఫీల్ వచ్చేస్తుంది అనమాట. సో అందుకని చెప్పి నేను వెతుక్కుంటున్నాను. అయితే లేడీస్కి తెలిసినంత జెంట్స్కి పెద్దగా తెలియదు కదా, ఏదో ఒకటి తీసుకోవచ్చు కదా అనేసి అంటారు బుజ్జి. బట్ నాకు ఇక్కడైతే ఏది నచ్చలేదు. నచ్చిందేమో ప్రైజ్ నచ్చట్లేదు, ప్రైజ్ నచ్చితేనేమో మోడల్ నచ్చట్లేదు అనమాట. సో నాకు అలా అనిపిస్తుంది. ఫ్రిడ్జ్ ఏదైనా బాగుంది అనుకోండి, దాని ప్రైస్ అనేది ఎక్కువ ఉంటుంది అనమాట. మొత్తానికైతే అక్కడి నుంచి నేను వచ్చేసాను. నెక్స్ట్ డే మళ్ళీ వేరే షాప్కి వెళ్ళాను అనమాట. సో ఆల్మోస్ట్ నేను కన్వర్టబుల్ ఫ్రిడ్జెస్ అని ఇవన్నీ కూడా 2-3 వీడియోలు అయితే చేసున్నాను. అందులో అయితే మీకు ఇంకా క్లియర్గా ఉంటుంది, ఒకసారి చూడండి. ఇది ఫ్రెంచ్ డోర్ వైట్ కలర్లో, జస్ట్ చూసినా అంతే అనమాట. ఇది చాలా బాగుంది ఫ్రిడ్జ్ అనేది. అంటే బ్లాక్ గ్రే అనేది కామన్ కలర్స్ కదా, ఈ వైట్ కలర్లో అనేది చాలా రేర్ ఉంటాయి. నాకు డబల్ డోర్లో ఇలాంటి వైట్ కలర్ దొరికితే బాగుందని అనుకున్నా అనమాట. ఇది చూస్తే మనకి రీసెంట్గానే ఒక యూట్యూబర్ తీసుకున్నారు, నేను ఒక వీడియో చూశాను. ఇవి ఐస్ క్యూబ్స్ అవన్నీ క్రష్డ్ ఐస్ అంతా కూడా ఇందులో వస్తుంది అనమాట. ఇది దగ్గరగా 70,000 అలా ఉంది. చూసారు కదా, ఇది ఫ్రిడ్జ్ అనమాట. కానీ చాలా బాగుంది. అండ్ ఇంకా మనకి సింగిల్ డోర్లో ఇన్ని రకాల ఫ్రిడ్జెస్ కలర్ కాంబినేషన్ ఉన్నాయన్నమాట.
లేటెస్ట్ మోడల్సే చాలా బాగున్నాయి. అండ్ త్రిబుల్ డోర్ ఫ్రిడ్జ్ ఒకటి చూశాను కానీ అది 4 ఇయర్స్ బ్యాక్ మోడల్ అని చెప్పారు. పైగా ఏంటంటే పేరుకి త్రిబుల్ డోర్ కానీ అంత నాకు నచ్చలేదన్నమాట. నార్మల్ ఫ్రిడ్జ్ లానే అనిపించింది. నెక్స్ట్ హయ్యర్లో ఒకటి మోడల్స్ చాలా బాగున్నాయి. ఈ ఫ్రిడ్జ్ చూడండి, బ్లాక్ పైన రెడ్ లైన్స్తో చాలా బాగుంది. ఇది కన్వర్టబుల్ కాదు. సో అందుకని నాకు ఆ ఫ్రిడ్జ్ నచ్చింది కానీ కన్వర్టబుల్ కాదు. ఇలా అనమాట, ఒకటి నచ్చితే అందులో ఏ ఒకటి మళ్ళీ మైనస్ ఉండడం వల్ల రిజెక్ట్ చేయాల్సి వస్తుంది. అండ్ ఇక్కడ శాంసంగ్లో మనకి త్రిబుల్ డోర్ ఫ్రిడ్జెస్ అనేవి ఉన్నాయన్నమాట. చెప్పాను కదా ఇవి ఓల్డ్ అండి, మోడల్ అని చెప్పేసి అన్నారు. అందుకని చెప్పి ఇంక నేను ఏం చేశానంటే ఇంకా వీటి జోలికి వెళ్ళలేదన్నమాట. అంటే మోడల్ ఓల్డ్ అని కాదు కానీ నాకు నార్మల్గానే అనిపించింది, అంత నచ్చలేదు. మా వారు కూడా ఏం బాగుంది అనేసి అన్నారు, నచ్చలేదని చెప్పారని నేను ఇంకా అది తీసుకోలేదు. దెన్ ఇవి కన్వర్టబుల్ కాకుండా నార్మల్ డబల్ డోర్ ఫ్రిడ్జెస్ అనమాట ఇవన్నీ కూడాని. చూసారు కదా, ఇక్కడ ఐస్ క్యూబ్స్ ఏంటంటే మనకి జస్ట్ రొటేట్ చేసుకోవడానికి బటన్ ఉంటుంది. దాన్ని ఇలా తిప్పితే మన క్యూబ్స్ అన్నీ కింద బాక్స్లో పడతాయి. ఆ సిస్టమ్ అయితే మొత్తం సింగిల్ డోర్కి తప్ప మిగతా డబల్ డోర్ అన్నింటికి ఉంది. అండ్ నెక్స్ట్ వచ్చేసి కార్డ్ మేకర్ ఫ్రిడ్జ్ ఉన్నదైతే కార్డ్ మేకర్ ఉన్న ఫ్రిడ్జెస్లో అయితే కార్డ్ మేకర్ వస్తుంది కానీ ఫ్రెష్ రూమ్ రావట్లేదు అనమాట. ఇది ఫ్రెష్ రూమ్, ఇలాంటిది దానికి ఉండదు. ఫ్రెష్ రూమ్ ఉంటే కార్డ్ మేకర్ బాక్స్ ఉండదు అనమాట. సో అదొకటి కూడా నేను చెక్ చేశాను. కార్డ్ మేకింగ్ది మీకు కావాలి అనుకుంటే మనకి ఫ్రెష్ రూమ్ అనేది ఉండదు, అంటే పాల ప్యాకెట్లు అవన్నీ పెట్టుకోవడానికి అయితే ఆ బాక్స్ రాదనమాట. సో డబల్ డోర్లోనే కిందన డీప్ ఫ్రీజు పైన వచ్చేవి కూడా ఉన్నాయి, అవి కూడా చూశాను. బట్ మొత్తానికి ఇవన్నీ చూసిన తర్వాత నేను కన్వర్టబుల్ ఫ్రిడ్జే తీసుకున్నాను, అది కూడా డబల్ డోర్. ఓకే, డబుల్ డోర్ ఫ్రిడ్జ్ తీసుకున్నాను. అది ఏంటి అన్బాక్సింగ్ ఇంటికి వచ్చిన తర్వాత ఎలా ఉంది అది మొత్తం కూడా నేను మీకు చూపిస్తాను వీడియోలో. మొత్తానికి ఈ షాప్లోనే తీసుకున్నాను అనమాట. ఇది వచ్చేసి మనకి మెయిన్ రోడ్లో ఉంటుంది. మెయిన్ రోడ్లో సోనో విజన్ షాప్ ఉంటుంది కదా, సో అక్కడ నేను తీసుకున్నాను అనమాట. నాకు బాగా నచ్చింది. అండ్ ఫ్రెష్ రూమ్ కార్డ్ మాస్టర్ ఫ్రిడ్జ్ కాదు నేను తీసుకునేది, ఫ్రెష్ రూమ్ ఉన్నదే కన్వర్టబుల్ డబుల్ డోర్ ఫ్రిడ్జ్ అనేది తీసుకున్నాను అనమాట. అయితే మనం కావాలనుకుంటే ఫ్రిడ్జ్ లాగా వాడేసుకోవచ్చు మొత్తం కూడా. అండ్ ఫ్రీజర్ కావాలనుకుంటే ఫ్రీజర్లో పెట్టుకునేలాగా అదనమాట కన్వర్టబుల్ అంటే, అలా తీసుకున్నాను. సో ఇది సమ్మర్ అంతా మనం ఫ్రీజర్ని యూజ్ చేసుకుని సమ్మర్ అయిపోయిన తర్వాత మనకి ఇంకా అందులో పెట్టేవి ఏమీ లేకపోతే కనుక మనం నార్మల్ ఫ్రిడ్జ్లో పెట్టేసుకోవచ్చు అవన్నీ కూడాని. సో అలాంటిది నేను తీసుకున్నాను. దాని ప్రైస్ కానివ్వండి అండ్ అన్బాక్సింగ్ వీడియో నేను చేస్తాను. సో ఇంటికి డెలివరీ అయిన తర్వాత మీకు ఆ ఫ్రిడ్జ్ అనేది మీతో డెఫినెట్లీ షేర్ చేసుకుంటాను. ఇది చూసారా మనకి ఎంత, ఇది బాగా నచ్చింది నాకు, సూపర్. అసలు కలర్ కాంబినేషన్ కానీ మోడల్ కానీ లోపల సెట్టింగ్స్ కానీ అదిరిపోయాయి అనమాట. ఇందులో 3 కలర్స్ ఉన్నాయి, గ్రే, బ్లాక్, లైట్ గ్రే ఒకటి, 3 కలర్స్ ఉన్నాయి అనమాట. సో ఇది ఇన్ని రకాల ఫ్రిడ్జెస్ అనేవి ఐనాక్స్లో, రిలయన్స్లో ఒకటి అండ్ సోనో విజన్లో ఒకటి, ఇంత కలెక్షన్ ఉందన్నమాట. ఒకసారి చెక్ చేయండి. నెక్స్ట్ నేను అన్బాక్సింగ్ వీడియో, ప్రైస్, ఫ్రిడ్జ్ అనేది మొత్తం టోటల్గా చూపిస్తాను. ఓకే, థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ కీప్ వాచింగ్ మై ఛానల్.